អូសួស្តីទាំងអស់គ្នាស្វាគមន៍មកកាន់វីដេអូថ្មីឥឡូវនេះកំពុងតែថតវីដេអូគឺនៅម៉ោង9កន្លះយប់ហើយទៅចេញមកពីធ្វើការហើយថ្ងៃនេះដែរគឺខ្ញុំមកនិយាយចែកម្លែកពីបទពិសោធន៍ខ្លះៗតាក់ទងជាមួយនឹងរឿងចាក់សាំងហើយអ្នកទាំងអស់គ្នាបានឃើញហើយតាក់ទងជាមួយនឹងរឿងចាក់សាំងនេះគឺល្បីខ្លាំងមែនតើគឺពីថ្មីហ្នឹងគឺម្សិលមិញអីហ្នឹងគឺថ្ងៃហ្នឹងអីហ្នឹងគឺបើក Facebook អីទៅគឺអត់ផុតពីរឿងចាក់សាំងទេ Facebook TikTok អីគឺអូសទៅឃើញទាំងអស់អញ្ចឹងថ្ងៃហ្នឹងគឺខ្ញុំអត់និយាយវែងទេគ្រាន់ខ្ញុំនិយាយចែកម្លែកខ្លះតែគាត់តែមើលខ្ញុំអាចនឹងមានវីដេអូដែលខ្ញុំបង្ហាញអ្នកនរគ្នាទៅវាអាចនឹងរៀងវែងអីទីទួចដែរអ្នកនរគ្នាសង្ឃឹមថាអ្នកនរគ្នានឹងតាមដានហើយអ្នកនរគ្នានឹងយល់ខ្ញុំនឹងបញ្យល់ទៅអ្នកទាំងអស់គ្នាអ្នកដែលគាត់អត់យល់ពីចំនួនអត្រានៅស្ថានីយ៍មិនអីហ្នឹងគឺខ្ញុំនឹងបញ្យល់ប្រាប់អ្នកទាំងអស់គ្នាហើយហ្នឹងហើយគឺរឿងហ្នឹងគឺកើតឡើងគឺទៅលើបងស្រីម្នាក់ដែលគាត់ជាអ្នកចាក់សាំងនៅការ៉ាសាំង PTT ដែលគាត់បានសុំចំនួនកតុយពេលដែលមានឡានដែលគាត់ចូលចាក់ហើយឡានហ្នឹងគឺគាត់ចាក់មួយសុទ្ធទៀតបើតាមដែលលើក្នុងវីដេអូហ្នឹងណាអញ្ចឹងគាត់ចាក់50លីត្រហើយគាត់រកឲ្យជាលុយខ្មែរហើយបងស្រីក៏បានសុំទាចំនួនកតុយបន្ថែមទៀតដោយសារតែគាត់បើសិនជាគាត់ចាក់ធម្មតាទៅគាត់នឹងខាតអីចឹងពេលដែលគាត់ឡើងលុយទៅឲ្យតកែឬក៏ឡើងលុយទៅឲ្យមេគ្រប់គ្រងស្ថានីយ៍របស់គាត់អញ្ចឹងខ្ញុំចង់បង្ហាញអ្នកនរគ្នាថាវាខាតទៅលើត្រង់ណាហើយវាមានការចំណេញទៅលើត្រង់ណាដែរហើយខ្ញុំនឹងបញ្យល់ប្រាប់អ្នកនរគ្នាពីចំនួនអត្រាទាំងអស់ហ្នឹងហើយនឹងគេគុណរបៀបម៉េចហើយរបៀបម៉េចហើយអានេះគឺខ្ញុំដឹងទូទេគឺមិនដឹងជាច្រើនប្រហែលទេតែគ្រាន់តែខ្ញុំចង់ចែកម្លែកទៅកាន់អ្នកនរគ្នាប៉ុណ្ណឹងអញ្ចឹងកុំឲ្យខាតពេលយូរតោះឥឡូវខ្ញុំបង្ហាញអ្នកនរគ្នានៅក្នុងកាស show នៅទូរស័ព្ទដៃរបស់ខ្ញុំមកទៅដើម្បីអ្នកនរគ្នាងាយយល់ហើយអ្នកនរគ្នាបានដឹងហើយរឿងនេះគឺខ្ញុំនឹងទៅដល់កតុយគឺខ្ញុំនឹងបែកញែកថាវាមានចំណុចខុសចំណុចត្រូវខាងណាខុសប៉ុណ្ណាខាងណាត្រូវប៉ុណ្ណាអីដែរបើតាមតែខ្ញុំមើលជាក់ស្ដែងណាអញ្ចឹងគឺមានតែប៉ុណ្្នឹងឥឡូវតោះទៅមើលទាំងអស់គ្នានៅក្នុងទូរស័ព្ទដៃរបស់ខ្ញុំតោះទាំងអស់គ្នាឥឡូវនេះគឺកំពុងតែនៅក្នុងទូរស័ព្ទដៃរបស់ខ្ញុំគឺកាស show ទូរស័ព្ទដៃអញ្ចឹងឥឡូវហ្នឹងខ្ញុំបង្ហាញអ្នកនរគ្នាមកទៅកុំឲ្យខាតពេលយូរអញ្ចឹងបើតាមតែក្នុងវីដេអូដែលអ្នកនរគ្នាបានមើលហើយក៏ដូចជាខ្ញុំបានឃើញដែរគឺតាក់ទងជាមួយនឹងការចាក់សាំងបងស្រីម្នាក់ហ្នឹងគឺគាត់ចាក់50លីត្រជាសាំងជាប្រភេទម៉ាស៊ុតណាអ្នកនរគ្នាអញ្ចឹងគឺឡានដែលគាត់ចាក់ហ្នឹងគឺម៉ាស៊ុត50លីត្រដែលគាត់ចង់ចាក់ជាលុយខ្មែរហ្នឹងអញ្ចឹងឥឡូវយើងគុណមើលទាំងអស់គ្នាថាតើចំនួន50លីត្រហ្នឹងលុយខ្មែរគឺសម្រាប់បើយើងគុណចំនួនលីត្រវិញវាបានប៉ុន្មានដែរអញ្ចឹងឥឡូវខ្ញុំយក50នេះគឺចំណាងឲ្យ50លីត្រហើយគុណជាមួយនឹងតម្លៃម៉ាស៊ុតនៅក្នុងពេលឥឡូវហ្នឹងអញ្ចឹងបើសិនជាអ្នកនរគ្នាមើលម្លងថ្ងៃបានន័យថាម្លងថ្ងៃទៅប្រហែលថ្ងៃខាងមុខទៀតចូលដល់ថ្ងៃទី21គឺគេដូរតម្លៃឯងធម្មតាគឺ10ថ្ងៃគឺគេដូរតម្លៃម្ដងដូរតម្លៃអត្រាសាំងម្ដងអញ្ចឹង10ថ្ងៃទៅមុខទៀតអាចនឹងខុសអញ្ចឹងឥឡូវនៅក្នុងឥឡូវនេះគឺតម្លៃសាំងតម្លៃម៉ាស៊ុតគឺ3550នេះគឺជាតម្លៃម៉ាស៊ុតនៅក្នុងពេលឥឡូវហ្នឹងណាហ្នឹងគឺ3550អញ្ចឹងយើងគុណមើលទាំងអស់គ្នាហើយយើងស្មើមើលចង់ដឹងប្រមាណអ្នកនរគ្នាមើលទៅគឺស្មើនឹង177,500ណាអ្នកនរគ្នាជួយចាំទាំងអស់គ្នាគឺ50លីត្រតម្លៃម៉ាស៊ុតគឺ3550គឺវាស្មើនឹងលុយខ្មែរ177,500ណាឥឡូវមើលចាំទាំងអស់គ្នាស្រួលខ្ញុំទៅគុណអត្រាអ្នកនរគ្នាមើលម្ដងទៀតតោះឥឡូវចាំណា177,500តោះឥឡូវខ្ញុំចុច C នេះដើម្បី clear សិនហើយយើងទៅគុណមើលអត្រាទាំងអស់គ្នាអត្រាសម្រាប់ម៉ាស៊ុតគឺនៅក្នុងស្ថានីយ៍ចាក់សាំងអានេះខ្ញុំនិយាយ PTT ទេបើសិនជាអត្រាផ្សេងដូចគ្នាឬក៏ខុសគ្នាអីមិនអ្នកនរគ្នាអាច comment ប្រាប់ផងអាចនឹងមានអត្រាក្រុមហ៊ុនឬក៏ក្រាស់សាំងផ្សេងអាចនឹងខុសគ្នាអញ្ចឹងសម្រាប់អត្រានៅក្នុង PTT គឺ0.89សម្រាប់ម៉ាស៊ុតណា0.89អញ្ចឹងយើងគុណមើលអានេះយើងគុណចំនួន50លីត្រណា0.89គុណនឹង50លីត្រអញ្ចឹងវាស្មើប្រមាណវាស្មើ$44.50សេនវាមិនមែនជាស្មើចំនួនលុយខ្មែរណាបញ្ជាក់អ្នកនរគ្នាគឺវាស្មើ$44.50សេន$44.50សេនហ្នឹងគឺយើងធ្វើមិនដើម្បីឲ្យបានដឹងថាលុយខ្មែរអស់ប្រមាណអញ្ចឹងវិធីគឺយើងយក44.50ហ្នឹងយើងចុចស្មើមកជាមួយចុចស៊ីម្ដងទៀតមិញ$44.50ណាកុំឲ្យពិបាកពួកអីអានេះកាស show ទូរស័ព្ទខ្ញុំមួយទៀតនេះវាអត់ដូចរបស់ខ្ញុំមួយទៀតនោះទេ$44.50យើងយកទៅគុណមិនដើម្បីឲ្យឃើញលុយខ្មែរអញ្ចឹងយើងយកគុណជាមួយនឹងអត្រារបស់ស្ថានីយ៍គឺ40.06ណាសម្រាប់អត្រាស្ថានីយ៍យើងមិនមែនដូចយើងនៅក្រៅទេបញ្ជាក់ប្រាប់អ្នកនរគ្នាគឺមិនមែន
1 đô laស្មើ 4,000 10000 ស្មើ 2 ដុល្លារ 50 ឬក៏ 5000 ស្មើ 1.25 អីទេអញ្ចឹងកុំឲ្យអ្នកនរច្រឡំណាអញ្ចឹងនេះគឺអត្រាបង់ស្ថាននេះគឺ 4.4006 សម្រាប់អត្រាណាអញ្ចឹងឥឡូវយើងយកចំនួនដុល្លារដែលយើងគុណសម្រាប់អត្រា 0.89 ដែលយើងគុណជាមួយនឹង 50 លីត្រហ្នឹងវាស្មើនឹង 44.50 ដុល្លារហ្នឹងយើងយកគុណជាមួយនឹងលុយខ្មែរអញ្ចឹងស្មើប៉ុន្មាន 178,300 ណាមិនមែន200ទេគឺ300ដោយសារនេះគឺ67ហើយទៅហ្នឹងអញ្ចឹងបញ្ជាក់ 178,300 ណាជួយចាំទាំងអស់គ្នាឥឡូវខ្ញុំចុច C ត្រឡប់មកវិញអញ្ចឹង 178,300 ណាអានឹងចំនួនលុយខ្មែរដែលយើងគុណទៅឃើញជាមួយអត្រាហ្នឹងហើយយើងយកទៅគុណចំនួនហ្នឹងដែលយើងគុណនឹងលីត្របានន័យថាយើងយក50ដែលខ្ញុំយក50មុនហ្នឹងណាទៅគុណចំនួនលីត្រ 3550 លីត្រហ្នឹងយើងយកទៅគុណមើលយើងយកទៅដកមិនមែនគុណនេះគឺដកហ្នឹងគឺដែលយើងស្មើដំបូងហ្នឹងគឺអ្នកនរគ្នាបានចាំហើយមុនហ្នឹងគឺ 177,500 ណាជុំអូខេវា0វាធ្លាក់មកក្រោមមួយអញ្ចឹង 177,500 អញ្ចឹងយើងចង់ដឹងមើលយើងដកយកអា 178,300 ដែលយើងដកអត្រាហ្នឹងយើងយកមកដកចំនួននឹង 177,500 ដែលចំនួនលីត្រដែលយើងគុណជាលុយខ្មែរខាតអស់ 800 អ្នកអស់ឃើញអត់ខាតអស់ 800 ហើយហ្នឹងបើសិនជាគាត់យក 1000 ហ្នឹងខ្ញុំគិតថាសម្រាប់អ្នកមានមុំ200ហ្នឹងឲ្យគ្នាទៅអានេះខ្ញុំអត់និយាយទេបើសិនជាសម្រាប់ទៅលើអ្នកដែលគាត់កັບលុយឬក៏មួយគាត់រៀងរឹបបតឹងរឿងការចាយរបស់គាត់ណា100 200អីគឺគាត់មិនសូវងាយចាញ់ទេអញ្ចឹងបើសិននៅក្នុងករណីហ្នឹងក៏ខ្ញុំអត់ថាដែរព្រោះហ្នឹងវាជាលុយកប៉ៅរបស់គេទេតែអីដែលខ្ញុំចង់បញ្ជាក់ចង់បង្ហាញគឺត្រឹមប៉ុណ្្នឹងគឺដូចជាមិនមានអីណាស់ណាទេ200ហ្នឹងវាបូកយើងបូកបន្ថែម200ទៀតទៅវាស្មើនឹង 1000 រៀលទេអញ្ចឹងឲ្យគាត់ទៅណាអាហ្នឹងតម្លៃប៉ុណ្ណឹងអញ្ចឹងបើសិនជាគាត់មិនយកពីយើងវិញសួរតែឃើញខាតប្រមាណគឺគាត់ខាតអស់ 800 ណាគាត់ខាតអស់ 800 ហើយចុះនឹងតែមួយឡានហើយចុះយើងបូកចំនួនមួយថ្ងៃហ្នឹងយើងចាក់គាត់ចាក់បានបើតាមក្រាស់ដែលដាច់ច្រើនឬក៏តាមខេត្តឬក៏ភ្ញៀវចូលច្រើននិយាយភ្ញៀវចូលច្រើនចុះវាអាចនឹងចូល50-60 ឡានអញ្ចឹងវាយអស់ណាវាច្រើនដល់ដំណាក់កាលហ្នឹងអញ្ចឹងយើងគុណជាមួយនឹង50 ឡានចុះមើលស្មើម៉ាត់អ្នកអស់គ្នាមើលខ្លួនឯងទៅគុណមើលខ្លួនឯងទៅដឹងហើយអាហ្នឹងខ្ញុំស្មើ50ណាចុះបើឥឡូវយើងកំដរ50 ឡានពេកថាមួយថ្ងៃយើងរកបាន20 ឡានចុះ 16000 ប៉ុណ្ណាខាតអស់ 16000 ហើយសួរគាត់ចេញលុយពីណាចេញលុយកប៉ៅខ្លួនឯងហ្នឹងឯងមានអីទៀតណាតើឥឡូវអាហ្នឹងគេថងមួយរឿងដែលគេល្បីហ្នឹងរឿងមិនសុទ្ធប៉ុណ្ណឹងអ្នកនរគ្នាយល់អត់ទៅលើអត្រាហ្នឹងអញ្ចឹងឥឡូវខ្ញុំបញ្ជាក់ប្រាប់អ្នកនរគ្នាសម្រាប់ក្នុងពេលឥឡូវហ្នឹងមួយសុទ្ធគឺអត្រាដែលបញ្ជាក់ចំនួនលីត្រក្នុង1លីត្រគឺមួយសុទ្ធគឺ 0.89 អាហ្នឹងក្នុង1លីត្រណាអញ្ចឹងអាហ្នឹងគឺសម្រាប់មួយសុទ្ធសម្រាប់ស៊ុបពែវិញប្រហែលដែរស៊ុបពែ 1.09 សម្រាប់អត្រាដុល្លារក្នុងស្ថានីយ៍ហើយសម្រាប់ស៊ុបពែវិញស៊ុបពែអធិស្ឋានធម្មតាវិញ 0.94 ហ្នឹងគឺធម្មតាតោះឥឡូវខ្ញុំប្រាប់អ្នកនរគ្នាថាឥឡូវបើជ្រុលប្រាប់អ្នកនរគ្នាប៉ុណ្ណឹងហើយយើងទៅមើលចំនួនសាំងទាំង3នៅក្នុងពេលឥឡូវនេះកំពុងតែល្បីរឿងហ្នឹងចង់ដឹងថាសាំងណាខាតសាំងណាចំណេញតោះឥឡូវយើងមើលសាំងធម្មតាខ្ញុំយកទៅមើលសាំងធម្មតាមុនសាំងធម្មតាគឺ 3750 ឥឡូវគុណជាមួយនឹង50 លីត្រណា50 លីត្រដូចគ្នាហ្មងទៅឧទាហរណ៍កុំឲ្យអ្នកនរថាយកចំនួនខុសគ្នាជាមួយនឹងចំនួនមួយសុទ្ធដែលឧទាហរណ៍រឿងកំពុងល្បីហ្នឹងស្មើនឹង 187,500 ណាបញ្ជាក់ 187,500 ក្នុងចំនួនលីត្រគាត់ចាក់ចំនួនលីត្រណា187,500 តោះឥឡូវយើងយកគុណជាមួយអត្រាម្ដង 94យើងគុណជាមួយនឹង50ស្មើ47អូខេ47អ្នកឲ្យ47រៀលហើយយើងយកគុណជាមួយនឹង40.06ដែលជាអត្រាធំនៅក្នុងស្ថានីយ៍ហ្នឹង 188,300 ណាអ្នកនរនេះផ្អៀង
17,300 đó 17,000 sorry ខ្ញុំថាខ្ញុំស៊ីទៀតឡើយ 17,7,500 800 ដូចគ្នាអ្នកនរគ្នាខាត 800 ដូចគ្នាទៅលើសាំងធម្មតាគឺខាតដូចគ្នាតោះអាហ្នឹងគឺខាតដូចគ្នាចំនួនសាំងធម្មតាហើយជាមួយនឹងម្សុទ្ធគឺខាតដូចគ្នាឥឡូវយើងមកមើលម្សុទ្ធវិញសូពែវិញសូពែវាប្រហែលដែរសូពែសម្រាប់តម្លៃសាំងឥឡូវនេះគឺ 4,400 រៀលយើងយកទៅគុណជាមួយនឹង50 22,200 ណា 22,200 នេះអាហ្នឹងគឺសម្រាប់សូពែតោះឥឡូវយើងយកមិញ 22,200 ណាសម្រាប់សរុបតោះឥឡូវយើងយកគុណជាមួយអត្រាវិញ 1.09 គុណនឹង50ស្មើ $54.50 សេនយកអាហ្នឹងគុណជាមួយនឹងអត្រាក្នុងស្ថានីយ៍ 218,400 ណា 400 អាហ្នឹងខ្ញុំគិត 400 218,400 218,400 ដក 22,000 មិញណា 22,000 ស្មើប៉ុន្មានគឺអ្នកចាក់ត្រូវចំណេញបាន 1,600 នៅក្នុង 50 លីត្របើសិនជាគាត់ឲ្យលុយខ្មែរណា 1,600 ចំណេញអញ្ចឹងក្នុងមួយរយៈពេលនេះគឺសូពែចំណេញតែម្សុទ្ធជាមួយនឹងធម្មតាគឺខាតទាំងពីរអញ្ចឹងបើគាត់ចាក់ជាលុយខ្មែរហ្នឹងគឺខាតទាំងអស់សុទ្ធហ្មងតែខ្ញុំជឿថាមិនទាំងអស់ទេដែលគាត់ឲ្យជាលុយខ្មែរណាអញ្ចឹងវាមានលុយដុល្លារមាន AVA លាខ្លះហើយអញ្ចឹងវាខាតប៉ុណ្ណឹងវាចំណេញបានប៉ុណ្ណឹងអាហ្នឹងគឺជាអីដែលខ្ញុំចង់បង្ហាញអ្នកនរគ្នានៅក្នុងកាសចូលអ្នកនរគ្នាអាចទៅគុណមើលខ្លួនឯងបានចង់ដឹងថាតើឃើញប៉ុណ្ណាហើយខ្សាក់គុណនឹង100ខ្លួនឯងទៅព្រោះអីធម្មតាមួយថ្ងៃគឺចាក់បានច្រើនដែរ100មាន 100 លីត្រមានអីដែរអញ្ចឹង 100 លីត្រគ្នាខាតប្រមាណអីអញ្ចឹងទៅជួនកាលវាលើស 100 លីត្រទៀតមិនមែនថាត្រឹមតែ100ទេវាអាចនឹងចូល200 លីត្រឬក៏500 លីត្រអីក៏មានដែរគឺសាំងធម្មតាអីហ្នឹងហើយម្សុទ្ធអីគឺវា200អីដែរជួនកាលតាមការ៉ាសដែលដូចខ្ញុំនិយាយអញ្ចឹងតាមការ៉ាសខ្លះវាច្រាក់វាដាច់ឬក៏វាអីហ្នឹងគឺតាមនឹងដែរអញ្ចឹងណាដល់អ្នកនរគ្នាឥឡូវត្រឡប់មកវិញហើយអញ្ចឹងគឺខ្ញុំបានគុណឲ្យអ្នកនរគ្នាមើលហើយពីអត្រានីមួយខុសឆ្គងក៏សូមអធិស្ឋានផងតែអានេះគឺខ្ញុំប្រគុណបានបញ្ជាក់ឲ្យអ្នកនរគ្នាហើយអញ្ចឹងឥឡូវនេះខ្ញុំនិយាយបញ្ចប់មួយអ្នកនរគ្នាមុននឹងបិទវីដេអូខ្ញុំចង់ឲ្យអ្នកនរគ្នាទៅគុណខ្លួនឯងមើលទៅអញ្ចឹងនៅក្នុងវីដេអូដែលគេល្បីផ្ទុះហ្នឹងគឺបានដឹងហើយគឺម្សុទ្ធ50 លីត្រអញ្ចឹងអ្នកនរគ្នាយក50 លីត្រទៅគុណជាមួយនឹងលុយតម្លៃលីត្រនៅក្នុងឥឡូវហ្នឹងណាឥឡូវតម្លៃលីត្រនៅក្នុងឥឡូវនេះគឺ 3,550 ដូចខ្ញុំគុណឲ្យអ្នកនរគ្នាមើលមិញអញ្ចឹងអ្នកនរគ្នាគុណទៅឃើញចំនួនលុយខ្មែរអញ្ចឹងឃើញចំនួនលុយខ្មែរអ្នកនរគ្នាណូតទុកទៅបន្ទាប់មកអ្នកនរគ្នាយកអត្រានៅក្នុង1លីត្រសម្រាប់ម្សុទ្ធមានអត្រា1លីត្រផ្សេងហើយនិងអត្រាសរុបរួមផ្សេងណាអត្រាសរុបរួមហ្នឹងគឺ 40.06 សម្រាប់អត្រាលីត្រប្រចាំសម្រាប់ម្សុទ្ធសូពែធម្មតាហ្នឹងគឺវាផ្សេងគ្នាឲ្យអ្នកនរគ្នាបែងចែកឲ្យបានផ្សេងគ្នាអញ្ចឹងទៅអញ្ចឹងសម្រាប់អត្រានៅក្នុងម្សុទ្ធគឺ 0.89 អ្នកនរគ្នាយក 0.89 គុណជាមួយនឹង50 លីត្រហើយបន្ទាប់មកអ្នកនរគ្នាឃើញចំនួនលុយហ្នឹងគឺដុល្លារពេលអ្នកនរគ្នាឃើញដុល្លារហ្នឹងហើយអ្នកនរគ្នាយកដុល្លារហ្នឹងយកទៅគុណជាមួយនឹងអត្រារួមរបស់ស្ថានីយ៍គឺ 40.06 អ្នកនរគ្នានឹងឃើញចំនួនលុយបន្ទាប់មកអ្នកនរគ្នាយកចំនួនលុយហ្នឹងយកទៅដកជាមួយនឹងចំនួនលុយដែលយើងគុណជាមួយនឹងលីត្រមុនហ្នឹងដែលយើងគុណចំនួន1លីត្រជាប្រភេទលុយខ្មែរហ្នឹងគឺយើងគុណទៅយើងឃើញហើយថាចំនួនខាតអស់ប្រមាណហើយចំនួនផ្សេងទៀតដូចជាសូពែឬក៏ធម្មតាអ្នកនរគ្នាក៏អាចគុណមើលតាមនឹងបានដែរអញ្ចឹងអានេះគឺជាតិចនិចមួយឲ្យអ្នកនរគ្នាដឹងថាចំនួនអីដែលខាតចំនួនអីដែលចំណេញទៅលើអ្នកចាក់វាមានពេលខ្លះវាខាតទាំង3ក៏មានវាមានពេលខ្លះវាអាចនឹងកម្រមានថាវានឹងចំណេញទាំងអស់ណាវាមិនសូវជាកម្រមានទេវាអាចនឹងចំណេញ1ខាត2ឬក៏ចំណេញ2អីកម្រណាចំណេញ2ខាត1ក៏មានដែរនៅក្នុងការងារជាអ្នកចាក់សាំងហ្នឹងអញ្ចឹងបើដូចសិនជាយើងចំណេញវាអាចនឹងយឹតយកអាខាតនឹងជួយតែបើសិនជាវាខាតទាំង2ជាមួយវាខាតទាំង2វាចំណេញ1វាអត់អាចជួយយឹតយកគ្នាបានទេវាអាចនឹងមានការបាត់លុយឬក៏អីអញ្ចឹងទៅពេលដែលឡើងលុយតែបើសិនជាក្នុងករណីថាខាត1ហើយចំណេញ2
vì ai đang chui dịch dùng kia để dừng vừa tới nẹt vừa cá nó cứ quạt vừa tới cứ admin cá bạt lùi thì ta bảo trên đánh chẳng bay tiết cứ admin được qua thế mùi cứ kê chảo mà hay là trong video nó cứ nhom trong và hai từ nẹt để quạt chừng ngò hướng năng nẹt khác cứ nhom khơi tham mà tệ cứ miễn 3k bay chai chỉ pi món cứ nẹt khác quạt com thổ nẹt để quạt pop video nẹt khác tiết quạt từ com thổ bong dây nẹt trả sẵn chẳng cứ nhom trong ao nẹt đó nia mơ lơ hướng mùi năng bính mà cho nói nhá nhom trong phải chạy về nó nếu nhom về nhẹ món này xem đẹp của tôi nó về mà thoáng món nhóm còn chỉ nẹt trả sang đây nhom tùm chanh màu mình ní để nhom phèm này nên thật chanh màu nó nhom thưa ca nơi cái đặt sang đấy nhom trả sang được kia chỉ nẹt trả sang được kia xem đẹp nhom món bữa sân chỉ quạt kịch chùm nôn lít quạt chạ lít ô tô ta quạt chạ lít quạt chạ mà phay phèm lít cho rồi có 20 lít chẳng có đôi kia chẳng cứ nhom do 20 lít nó nhom do côn chùm mùi nó chùm nôn sang từ lại sang mà lítประมาณ ô tô tham mà lít super mà sốt cứ bay pon phèm 12 mà nhân chẳng cứ nhom do 20 lít nó côn là món rồi hai nhom do chùm nôn lôi năng mạo ô tô khơi ประมาณ nhom do phần năng តែបើសិនជាក្នុងករណីដែលខ្ញុំយកកតុយពីគាត់តែខ្ញុំយកក្នុងករណីគេខ្ញុំយកនៅក្នុងករណីនោះត្រាតែគាត់ឲ្យជាលុយដុល្លារបើន័យថាគាត់ចាក់50ដុល្លារតែគាត់ឲ្យជាលុយខ្មែរមកអញ្ចឹងគឺខ្ញុំត្រូវតែយកពីគាត់ហើយអញ្ចឹង50អ្នកនរគ្នាគុណមើលទៅ50យើងយកទៅគុណជាមួយនឹងអត្រារួម4006វាឃើញកតុយដែលយើងត្រូវយក300 400អីចឹងទៅពីភ្ញៀវchẳng bởi sân chỉ không cả này đã quạt chạ chia đô la thế tại quạt ao chỉ lối khai móc cứ nhóm miền sân thể tại bởi sân chỉ không cả này thay nhóm do của tôi đã quạt chạ chỉ lối khai nhóm thời do của tôi bị quạt tiết cứ nhóm mà đai do thế nhóm dây men món cứ tăng của nhóm thua ca móc nhưng mà đai do thế cứ nhóm do ta chân uốn lối thò mà đa thế hay bởi sân chỉ khát ấy hay bởi sân chỉ xua tha khát ót cứ khát men tái bia pe khai dân tranh lôi luận ai như tịch tuổi dân tới tam chạy đai như tới tam trang đi tam tịch dân tới hay dân còn mình mót ấy đây thôi mà chẳng năng bia chỉ khang như để dân thời thưa hay mà thay dân do bên năng dân mình kha thì việc khát được cái gì tại còn dân trong lệ trả ca khát nó ở việt tây chỉ tịch bình vì mình tây chỉ trả đó mà chẳng là nó cứ xem đẹp bập sạo nhom toàn hai từ lơ hưởng nè đại con pop video mình hạt ấy bàn chỉ nhom kết tha nè pop video mình xem đẹp pop video cứ mình cua na do hụt hiệp rồi có video qua tặng đo rồi mà pop tới vì anh đang passport đó quát trong prosa quát mật phẹ quát rồi môi có p để quát ô tô tha p môi để quát anh ấy mình đo hưởng một chốt á tam là nhom tam đan mơ tới này tay bờ sân chỉ không cả này đo ta hưởng một chốt trắng cứ quát và bạn nó không ca họ ca gì bờ sân chỉ không ca để quát miền này kia chui sponsor chở anh chui họ ca nghe ban này chở là nó cứ ở đây thì tay bờ sân chỉ không cả này ta quát đầu kia mình sơn là bảy hướng năng xẹp ta hướng tranh mau có đặc hơi bên năng hai cái choan quạt tầng o mòn hay kết tha quạt nó không phải kho tầng o mòn chẳng cứ ở miền là kia nè là miền mua ấy là bảy tranh chui họ ca nghe ao thế cứ quạt họ ca nghe cứ của bạn này bây giờ quạt từ trả sang từ rồi họ ca nghe trả sang lại sen từ môi cỏ ấy cứ kẹt từ quạt ấy cái khai quạt xì có quạt ở kết phần năng đôi trong hụt hiệp năng ấy chẳng tới cứ miền bành hà đào than đi kia chẳng tới khả năng không cả này nữa nè chẳng không niêm dương chỉ nè nhíu mình cua na do video kia một phọc thì cua tại dương thưa chi là biểu video bạn chế mình dương vậy mong tờ tha xuống đây này đó nè chẳng tới nơi nhom trả sang nơi cái đặt sang muôi nơi không khai ní nơi mà đồng khai ní chẳng tới cứ nhom trả tới miền bọc lực cái do của tôi bạn che ta cái do chẳng trời được ọt cái do bạn năng về xăm ọt về thử từ nón ọt chẳng nông niêm chỉ nè đại kê mơ Facebook rồi còn mơ TikTok ấy nắng miền này nè trả sang rồi còn miền nè đại quạt miền bập sạo nó không hướng năng chẳng cú quạt năng slide thà họ do bạn năng cứ miền hạt phòn che hạt phòn châu ấy chẳng tới cái kia năng slide vậy tại bờ sân thì dương do video dương thọt cái do mà phò thằng đo chẳng vì passport đó kê passport là của xa kì anh cứ hướng môi đài mình cua vừa hướng bạn năng thì bị anh passport kì về khác này khác cứ trong là 7 TikTok bọc luôn ai có trong là 7 video luôn ai chẳng tới admin kịch đo phò vì passport bọc là kê thế này là ọt ca nghe có ọt tới này là chụp tục mà cho chụp tới cứ ọt qua thì tái nhóm ọt com thổ từ lơ hướng nè để quạt chặt xí đôi chỉ hướng thay cứ pi pon 4
cứ chạ xì kê chẳng cứ nhau một con thổ thế nó cứ trong do tập phô ấy phô tới trong chai chai đo na đo này có chai tới cứ nhau con thổ tại bà sân chỉ không cạn đấy để quát thẩm vô tôi bay pan này dương ai xua vô hạt phò bàn ta chừng ai hai nèประเทศสถานีมาxua bán dương ai xua nè để còn miền bọt từ sau được rồi đôi nhom vậy chẳng thua video vậy chẳng mà thọt video vậy chẳng mà xua đây nè này chẳng tới nơi nhom chặn nơi than đi đi miền bắc bòi cho họ nắng vì chỉ hướng môi đà lò hay hướng môi đà thâm thời nhom cái tha vì chỉ hướng môi đà lò hay bắc bò đó cái hai cái ai đừng miền chỉ experience chạy lại từ căn quạt đại chỉ nè đại chùa vừa năng thiệt chẳng á tại nhom chưa tha bờ sân thì quạt cái tha hai chỉ cát vậy chẳng ắt là bay men ắt cứ môi cỏ mình miền nè mơ men ắt chẳng cứ quạt ở bàn thua hướng năng chẳng quạt hot cái hái quạt bà họ vô mỏ chẳng vía quạt bàn cái đã hướng hạt phòn nó vừa ao miền ca passport đó cái passport đó hụt phiệp bọc kê do hụt phiệp bọc kê từ này hay mà xa bon sấy nên quạt vậy bàn lò mình tên vậy từ đòi phèp vì là đam tốn na quạt phi diêm bị vô đây tai thơ mất bị vô tới căn nè đại quạt phong đan nó cứ quạt vô chẳng hạn đi nhom ai tranh gì video để nhom côn đấy cứ thực khâm tha nè đại miền bành hà đôi bon xây để nơi đại chia mà tra video nó cứ ở quạt vô ở quạt cất mưa luôn ai côn mơ đó mà cha côn ha sắp côn mà rồi lít côn ấy trong năng trong đăng mơ khơi và em mán cứ tam nào hay vậy năng tới mẹ tha ô hay vậy năng tới hay nè chạ sang đây ấy hay can trường thì chẳng ót đấy ấy cứ nhom vậy không niêm chỉ plug gật ao ban đây không niêm chỉ plug gật ao hay mấy đôi nhom vậy chẳng than nhom đẹp nhom to món cứ nhom vô côn chùm nón lít thì khát ấy hay xua tạc khát cứ khát là ngày miền ấy tay nhom ở đây nhom tia cái tôi bị kê thì tại bản thân cái áo này nó có chia hưởng môi đài lò đài chia hưởng môi đài tại tam ở vậy đây cái nè đại cái mà cha lôi cái ao máu chia sự thi bỏ kế nè cái chui dương là bây cũng oi dương khát cũng mọi ấy chẳng từ tại bản thân chia với mình áo nó cái dương bỏ kỹ chẳng đấy ở con này ởนี่mình tên hay dục ấy màu chỗ đọc là ấy tranh mà thôi video khéo thế là ban tới té hay tới té cắt video nó ngày nào này mới hay khó con cái xong mà chia sai bọn này khó chia bọc sau để nhung trong chay để căn này đó như hướng sang thế hay miền đặc đó miền cầm đặt ấy ai của mình càng khom phóng hay mình tên tới video nhung cho năm sòng kran ní cứ nơi miền bảy phía nhung tới vật nôm đằng bảy phía nó cứ ở toàn ban cắt đấy chẳng cứ mà cắt video này môn này để xa tại nhung trong ao bây giờ là này đó này chắp vô lượng năng sân của mọi nhà này miền bạn phụ chỉ pi krom này khác và trên này bài chay vậy hạt phao lại cho mua cho muối vì mưa tới hiện của bạn mưa được ở này chẳng ai nào vô lượng năng phần năng hay mình can trường thằng đấy còn mình can trường thằng nào đấy tái ở dân thân thay mưa ở hiện mưa côn mưa luôn anh côn lên anh cứ chia hướng mua là dân thở côn lên sao vào cay ấy cứ côn lên luôn ai tới nhom men đạp cay cái nứt phong còn nơi thể hiện côn mưa vì chùm luôn tra che chùm luôn bên này bên nó hỏi ở đăng tha vì mệt mày lại chẳng phải đăng cái nào nè đăng này cắt video nào nè mưa hay là video thằng can 7 video thằng can bật nôm nó cứ nơi cô đôi ip là năng chẳng hay ở con thở nó bên nào thì mình test hay chung một nhóm nào video khỏi chết bye bye